보이세요? 요 녀석이 한 달 된 세레마요. 어마어마하게 귀엽죠? 아직은 암수를 알 수가 없어요. 제가 방음벽을 설치할까 싶어요. 방음 부스를 하나 만들까 싶습니다. 왜냐하면 수탉이 하도 울어서 그래서 쫓겨났거든요. 밭으로. 밭 사장님 쪽에 가 있죠. 근데 아무튼 요 녀석 때문에 제가 방음 부스를 하나 설치할까 싶습니다. 만약 수탉이면. 아무튼 엄청 겨요. 하품도 하고. 엄청 작아요. 한 달이 넘었습니다. 한 달. 세상에서 가장 작은 닭 세레마랍니다. 세레마. 귀엽죠? 보세요. 꽁지도 약간 쓰고 이제 털도 많이 났어요. 작은 병아리들과 비교해도 별로 크지 않은 듯해요. 그리고 잘 날아요. 잘 나는 편입니다. 엄청 귀엽죠? 안녕하세요, 세라야. 세라. 귀엽답니다. 안녕. 귀엽죠? 벼슬이 조금 나는 듯도 하네요. 벼슬이 조금 나는 듯해요. 아이고, 깃털도 귀엽고 귀엽네. 아무튼 세상에서 가장 작은 닭 세레마를 집에서는 한번 키워보시길 권해드리네요. 여러분은 이제 닭이 약간 그 응가를 안 치워서 이제 지저분하다 생각을 하시는데 세레마 같은 경우는 집에서 키우시기에 딱입니다. 딱 한번 키워보시기를 권해드립니다. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 떨어지지 않아요. 균형을 아주 잘 잡습니다. 안녕. 이름을 뭐로 할까요? 세레마. 네, 아무튼 우선은 세라가 있기 때문에 세라와 비슷한 이름을 하나 지어줘야 되겠네요. 이 녀석은 제가 키울 녀석이라 아무튼 귀엽죠. 그리고 이제 나머지 세레마는 이제 분양을 할 예정입니다. 감사합니다.